তো আইজকে লালাফার বাড়ি গারা হিসানি অইছে, আর অউ গারা হিসাইয়া তারা মাছ দিছইন। ইতা কি জাত মাছ কও মাই? কইয়া মাছ। ইগুন কিতা? এই দেখো। টেংরা মাছ। খুব টেস্ট। সেই লেভেলর মজা। বাদাম লইছো নি? কত? ও 20 টেকার বাদাম নি এক জোড়াটা? আরো দে, আমার শরীর লাগিল। আরো 20 টেকা দিল। 20 টেকার অইবো, বাসাত কত? তে 50 টেকার দিল। লইলে? 50 টেকা। কোনটা নিতে? এটা সেম নি? এটা ড্রাই, এটা হালকা তেলো ভাজা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় ভাই বোন, আশা করি যে যেখানো আছইন অনেক বেশি ভালা আছইন। তো আমি খালেদা আইজকে আইছি স্পাইসি রেস্টুরেন্টো স্যুপ খাইবার লাগি। ওই দেখউক্কা সিলেটর সুন্দর দৃশ্য। আটো, আটো বা, বইনপুত। ওই দেখো তারা টেবুল উবুল হাজাইল। অনেক আগের রেস্টুরেন্ট, অখন তো আর ইতা রেস্টুরেন্টো মানুষ খুব কম আয়, কিন্তু তারার স্যুপটা অত মজা। আমি আরো কতখানো স্যুপ খাইছি, ইলা মজা লাগছে না তো। আচ্ছা, আজানটা শেষ অউক, বাদে মাতি। তো ওই দেখো, তারার রেস্টুরেন্টর সকল তো আগের মতো আছে। আমরা খানি অর্ডার কইরা অখানো ওয়েট কররাম, খানি আইবো। আমরা দিছি বিফ সিজলিং আর ফ্রাইড রাইস, থাই স্যুপ আর একটা ফ্রাইস। তো দেখো, আমরার স্যুপ আইছে, এটা অইলো থাই স্যুপ। একটু লাড়াও সেন্টার। মাশরুম। মাশরুম তো খাই না আমরা। তো কইলে না, মাশরুম তো খাওয়া লাগবে। চিকেন দিছইন না নি? আছে। ও। চিকেন। এটা তো চিকেন সাদা সাদা। না, মজা আছে তারার স্যুপ। যাই হোক, মাশরুম বাদ দিয়া খাইলিমু। আর কিতা ওটা দেও? ফ্রাইস। ফ্রাইস তো লাগের মজা অইবো। ক্রিস্পি আছে। যাইবার সময় মানষর লাগি কিচ্ছু নিমু কিনে। কিতা খাইবো? ফ্রাইস আর স্যুপ, স্যুপ লইলাও বাটিত। এই দেখো, স্পাইসি স্যুপ, অত মজা। যত আমরা ঘরো বানাই না কেনে, ই টেস্ট কিন্তু অয় না, না নি রে? কারণ আছে। কোন কারণ? আমরা ঘরো ইয়ো দিতাম না, থিকনেসর লাগি ময়দা দিতাম না। তারা ময়দা দেয়। ময়দা দেয়? না বে, জো মনে করে। ও যেন দেখায় পাতা, লেমন গ্রাস, ওটা। লেমন গ্রাস তো আমরা আসলে এটা প্রফেশনাল শেফ ছাড়া জিনিসটা বুঝা যায় না। বিসমিল্লাহ। বিসমিল্লাহির রহমানির রহিম। তারা সুন্দর আদা, চিকেন, বলদা চিংড়ি সবটা দিয়া বানায়। বিসমিল্লাহ। খুব টেস্ট। মজা লাগে না? সেই লেভেলর মজা। এটা না, তারা ওটা এটা আসলে। সাদাটা। সাদাটা আমার গেছে দেখতে ভালা লাগে না। সাদা পানিশা যেটা, পানি কালারর। তাই না? তো এখন আমরার ফ্রাইড রাইস আইছে আর বিফ সিজলিং আইছে। ও দেখো কা। গরম গরম ধুমা উড়া খানি, অত টেস্ট লাগবো। আমার অনেক ফেভারিট একটা জিনিস অইলো fried rice with beef sizzling. এটা আমি সব সময় দেশো আইলে খাই, ভালা লাগে। পার্লারো লইয়া যাও। ইনো আন্দাইর একটু, নানি? বাসাত যাইবা। আমি পার্লারো যাইরাম, আমার অনেক টাইম লাগবো এবং আমি আসলে ফেসিয়াল করাইতে লাগবো। আমার মোস্ট ফেভারিট একটা পার্লার আছে সিলেট কুমারপাড়া, পার্সোনা। আপনারা ওগুলো কিলা শব্দ। প্রবাস থাকি সিলেট গিয়া পার্লার তো পাইন বা মনের মতো পাইন না, তো অবশ্যই একবার অইলেও পার্সোনাত যাইবা। এটা একটা মানে তারার অনেকগুলা শাখা বিভিন্ন অঞ্চলো আছে এবং সিলেটো যে শাখা এটা পড়ছে কুমারপাড়া এবং এটা অলরেডি স্যুপ খাইয়া পেট ভরি গেছে। সার্ভিস আকিল, প্রাইসটা অর্ডার করা হয়ে গেছে, খাওয়া লাগবো যে কোনো উপায়ে। রিজনেবলও নিতা পারবা, হাইটাও নিতা পারবা। তো আমি গোল্ড ফেশিয়ালটা নিছিলাম, যেটার দাম আছিল প্রায় 2,500 থাকি 3,000-র মতো, মেবি আমি এখন ভুলি লাইছি। তো যাই হোক, না, না, আমার পেট ভরি গেছে, আশা করি ভালা লাগবো। আর ওলাখানি আরো সব ভিডিও পাইতে অবশ্যই আজকেও আমার চ্যানেলটা সাবস্ক্রাইব করবা। সাবস্ক্রাইব আসলে চাইনিজ আইলে তো ওগুও খানি, আর কিতা ভালা লাগে, আর কোনটাও ভালা লাগে না। তো যেহেতু ফ্রাই চিকেন আছে, আর কত আছে। তো এর লাগি আমি আর ভিডিও করছি না। তখন আমি সুপার মার্কেটো আইছি, যেটা আসলে একবারে বিদেশর মতো সিস্টেম কইরা তারা করছে। অনেক সুন্দর, ঠিক স্বপ্নর মতো। আরো একটা আকিল, এটা নাম আসলে এই মুহূর্তে মনে নাই, এই ভিডিও শেষে দি দেখাইমু নামটা। এটার মাঝে আপনারা গেলে সবতা পাইলিবা, মানে এমন কিচ্ছু না নাই যে পাইবা নায়। দেখতে থাকুক্কা ভিডিওটা। এখনো বাংলাদেশো বইছি। আসলে আমি রোজার কিছুদিন আগে বাংলাদেশ থাকি না ইউকেতে আইয়া পৌঁছি গেছি এবং ভিডিওগুলো আমি স্থগিত রাখছিলাম, শেয়ার করা বন্ধ করছিলাম, কারণ আপনারা সবে জানেন রমজান মাস অইলো মহিমান্বিত একটা মাস, যেখানো ইবাদত বন্দেগীর মধ্য দিয়া আমরার বেশি কইরা সময় কাটানি উচিত। আর অখন যদি দিন দুনিয়া চাইরা শুধু ব্লগ করাত থাকি তে আসলে অইতো নায়। আমি আমার অনেক বইনাইন্তরে, ব্লগার যারা আছইন টিকটকো, আমি তারারে মানে রিকোয়েস্ট করছিলাম যে ই মাসটাত এটলিস্ট আপনারা ভিডিও কমাইয়া দিবা, কারণ আপনারা ভিডিও দেওয়াত গিয়া দেখবা যে নমাজর অক্ত যারগিল, অনেক ইবাদত বন্দেগী ছোটোখাটো আছে, ওগুলারও সময় যারগিল। তো যেহেতু অত বড় একটা মাস, ই মাসো আমরার উচিত বেশি কইরা আল্লাহ তাআলার নামে আসলে আমরা সময়গুলারে দিতাম। যদিও দিন দুনিয়ায় তো সারা জীবনও পাইমু, আল্লায় হায়াতে বাঁচাইয়া রাখলে, কিন্তু ই মাসটা এতটাই মর্যাদাপূর্ণ যে ই মাসরে কুনু লাখানি খেয়ালিপনা কইরা নষ্ট করা যাইতো নায়। তো আমি যতটুকু সময় পাইছি, যে সময় মনে কইছি ভিডিও দিতাম, সময় পাইছি, অউ সময়ও ভিডিও দিছি, আর নাইলে দিছি না। কারণ আমরা যারা ইউটিউব করি বা আমরা যারা অনলাইনো আছি, আমরা জানি যে একটা ভিডিও এডিট করা কতখান কষ্ট এবং আপলোড করা, আপলোড বাদে আরও কিছু ক্রাইটেরিয়াস থাকে, ওগুলা করতে মানে প্রচুর পরিমাণে টাইম লাগে। আর তারার আসলে টাইম লাগে না, যারা লাইভ ভিডিও বানাইলাইন, জাস্ট সামনে আইলা, মাতিলিলা আর ভিডিও আপলোড দিলাইরা, ইটা তারার লাগি কিন্তু খুবই easy option. But আমরার লাখানি যারা হাইড, মানে ক্যামেরার পিছন থাকি আমরা ভিডিও করি, আমরার অনেক জিনিস খেয়াল রাখা লাগে। তো আমরা কিন্তু সবসময় লাইভ ভয়েস দিতাম পারি না, যে কারণে ভয়েস ওভার করা লাগে। তো যাই হোক, আল্লায় সকলরে বুঝার তৌফিক দান করতা। আর দেখতে দেখতে রমজান মাস তো আল্লাহ তাআলার দয়ায় শেষ অই গেছে, এবং আমরা সবে দোয়া করি যেন ই রমজান মাসো আমরা যে যেতা আল্লাহর গেছে চাইছি, আল্লায় যেন আমরার সকল আশা পূর্ণ করইন এবং আমরা সবরে মাগফিরাত এবং নাজাত নসিব করইন। তো বাংলাদেশর সুপার মার্কেটগুলাত শপিং করলে দেখা যায় যে ওলাখানি তারার শপর মানষে আইনা সকল বাজার হাট গাড়িত তুলিয়া দিলাইন। আর আমি কিন্তু মাসালা বাজার, আইজকের বাজারটা করলাম। দেখউক্কা, ইখানো সবতা পাইবা। যারা যারা বইনাইন ভাইয়াইন অকল আছইন, জানইন না ই জাগার নাম, অবশ্যই আইবা। ইখানো এক জাগা থাকি আপনে সবতা মানে নিতাগি পারবা, একবারে বাইচ্চাইন্তর খানি থাকিন শুরু কইরা নিজর লাগি। তো দেখউক্কা, খুঁটিনাটি বাজার হাট অগুনও করছি সারাদিনে আটি আটি, মানে সন্ধ্যার পরে গেছলাম। ড্রাইভারে বেশি লেট করলে টেকা চাইবা। আর কিছু না, বিস্কুট লই যাও। বিস্কুট দিলে। তো আমার কথা আছিল, মানে লালাফার বাড়িত যাইবার লাগি গারা হিসানিত, বাট যেহেতু আমার খুবই শর্ট টাইম, আমি ইউকেত ব্যাক করিলিতাম, ই টাইমে আসলে আমি আর যাওয়া পড়ছে না। আমি খুবই খুবই বিজি আছলাম সকলতা লইয়া। আর মাছগুলা অত বেশি টাটকা, দেখলেও মনে অর যে অখনউ রাইন্দা খাইলিতাম। তো ইনশাআল্লাহ অর্ধেক মাছ রান্দা অইবো, আর অর্ধেক মাছরে জিয়াইয়া থওয়া অইছে, মানে দুই একদিন মানে ফ্রেশ থাকবো আকিল, এর বাদে পানি থাকি তুলি তুলি রান্দা অইবো। আর ইতা মাছর লাগি আমরা প্রবাসী অকলে একদম মানে পাগল কওয়া যায়। মানে ইতা মাছ যে কুনু লাখানি রানলেও মজা লাগে। একবারে নিজর পুকুরর আর বিলর মাছ আকিল, ইগুলার তো আর কুনু তুলনা অয় না। তো সব ভালা থাকবা, দোয়া করবা আমি খালেদার লাগি। এই সব ভিডিও দেখার আমন্ত্রণ রইল। আল্লাহ হাফেজ। তো আইজকে লালাফার বাড়ি গারা হিসানি অইছে, আর অউ গারা হিসাইয়া তারা মাছ দিছইন। ইতা কি জাত মাছ কও মাই? কইয়া মাছ। ইগুন কিতা? তাও কইয়া, কইয়া বেদা ওই দেখি। এই দেখো। টেংরা। টেংরা মাছ। ওটা তো মাছ। কই মাছ? ওই দেখো না, মাছ। ওটা জেলের মাছ।